তুমি কিতা লইয়া আইছো? হ্যাঁ? নাইলা? ওটা কত করি? পাঁচটা 20 টেকা নি? ও, তে তুমি ডেইলি কত টেকা বেচতে পারো? ডেইলি আও নি? আইজকে লইয়া আইছো নি তুমার বাড়িত থাকি? তে আমারে পাঁচটা দেও, আমারে পাঁচটা দেও। পাঁচটা দেও আমারে। পাঁচটা কত? না, না, এক মুঠা বেশ দিবায় নি, ছয় মুঠা দিবায় নি? দিতায় না নি? পাঁচ মুঠা নি? পাঁচ মুঠা নি? তে দেও, পাঁচ মুঠা দেও। দেই, ইংলিশে গনো চাই, এক মুঠা, এক মুঠা করি। ওয়ান, টু করিয়া ইংলিশে গনো চাই। কুন ক্লাসো পড়ো? তুমি কুন ক্লাসো পড়ো? ওয়ানো পড়ো নি? স্কুলর নাম কিতা? ও, আচ্ছা, ইগু যে বেচিত্রায়, ইগু বেচা অইছে কিতা জানো নি? ইগু একটা বিজনেস। তুমি যে ইনো অগু বেচিত্রায়, এটার লাগি তুমি মানু হুরু নায়, তুমি বহুত বড় মানু, তুমি বহুত সুচালা মানু, ওকে? বহুত বড় বিজনেসম্যান বনো, ঠিক আছে? বহুত বড় কোম্পানির মালিক অও। ধরো, ইগু কিতা? ইগু তুমার 20। আর ইগু তুমারে 10। ইগু এক্সট্রা দিছি, ঠিক আছে? যেটা খাইলিও, চকলেট, ওকে? লও। তা কিলা বিকের নি? ইটা আপনার নি ইটা? ও, আইজকে মানে রোজা মাস উপলক্ষে লিলবাগান বাজারো আইলাম, আইয়া কই তুরা দেখি কিলা কিলা চলের। ইটা ও ফুকে খাইলিছে নি? ও, ইটা দেখি মানে কিছু ফুকে খাইলিছইন। ডেঙ্গাগুন খুব সুন্দর ডেঙ্গা। ইটা কিলা বেচিরা চাচা ইটা? খুব সুন্দর। কিলা বেচিরা? ভাই, সেন্ট আছে নি দেখো চাই। মোটামুটি আর কি। হ্যাঁ? মোটামুটি। আর ও দেখো, আর ও দেখো। নাগামরিচ ভাই। নাগামরিচ ভাই। এগুলো নাগা কিলা? ও, ওটা এগু 10 টাকার নাগামরিচ। খাসা কামড়াই খাইতে পারবে, এক জরা মানে ইয়ে নাই। খসমা। 10 টাকা নি পিস? এটা জাল অইবো নি রে? খসমা, খসমা। পাকনা নাই নি, বুলা আচ্ছা, নাই। নাগাডোলা কত করে ভাই? কটা? তিনটা 10। তিনটা 10। ও। আইও আমরা নীলবাগান, ওই যে পানি কত শাক। ও দেখো। পানি কত, কত? শাক কত করে ভাই? 10 টাকা নি মুঠা? আর ইটা দেখি লতা, ইটা খানোর, ইটা লাল কচুর লতা নি রে ভাই। তে? হ্যাঁ? ও, আর ও দেখো। ও দেখো, আর ও বা, ইটা কলা কত করি? তে কলা দিবায় নি, একখানটা দিবায় নি? কম দামে একখানটা দিবায় নি? তে? হ্যাঁ? ইটা কত করি কলা বেচিত্রায়? ওটা একখানটা 30 টাকা নি? 30 টাকা অইলে বা বেশ অইযিবো। ও। হে রাইস দিল যে। আর ইটা কিতা ডেঙ্গা না নি? হ্যাঁ? ওটা কুদরা কিতা, কুদরা দেখি। রাইস খাইতে দিল। ইটা কিতা, অত বড় কুদরা কিলা অইযিবো? হ্যাঁ? ও কুদরা শাক নি? ইটা কত করি বেচো? হ্যাঁ? চাইরটা 20। আচ্ছা, রাখো। তে রাইস, আজকে আইছলাম মানে নীলবাগান, ইয়ে উপলক্ষে, আর ইটা বউত বড় বড় কুদরা শাক, ও দেখো। রমজান উপলক্ষে আইছলাম, আইয়া বাজারটা দেখলাম যে শাক পাত কিতা পাওয়া যায়, না পাওয়া যায়, কলা, মাছ, মানে বউত কিছু আছে। তে বউত ভালা লাগছে, আমি কিছু খাই খরচ করছি, আর আশা করি আপনাইন্তরও ভিডিও ভালা লাগছে। বেশ বেশ করি শেয়ার মারো ইয়ার। আসসালামু আলাইকুম, জয় আই অসম।